এগু সুন্নত, নমরুদি সুন্নত। ই সুন্নত তুমারে জন্নতো না জাহান্নামো লইয়া যাইবো। নববী সুন্নত অইলো, জীবনে আল্লার নবীয়ে তান কুনু পরিবার থাকিন কেউররে মারছইন না। অউ আয়াত আমি পড়ছিলাম, ও দুনিয়ার মানুষ, আল্লারে ডরাও, যে আল্লায় তুমাতানরে এক জান থাকিন পয়দা করছে। نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء। সর্বপ্রথম যে রিশতা দুনিয়ার মধ্যে কায়েম অইছে মিয়া বিবি আদম আর হাওয়া আলাইহাস সালাম। হাওয়া আলাইহাস সালাম আম্মার যে সময় জন্ম অইগেলো, ইলা না যে ফার্স্টে 2 বছরর, 3 বছরর, 4 বছরর, 5 বছরর, না, ডাইরেক্ট 35 থাকি 40 বছরর আছলা, জওয়ান একদম তাগড়া আছলা তাইন। এখন শাদি অইছে, শাদির মধ্যে মেহের কিতা? জন্নতো কত নেয়ামত। এখান ইট জন্নতর ঘরর ইয়াকুতর থাকবো, এখান মুতির থাকবো, এখান হীরার থাকবো, এখান সোনার থাকবো। হীরারে পিষিয়া কিতা মুসলা বানানি অইবো, জাফরান, মুশকে আম্বর, অতা গাড়া পানি বানানি অইবো। আছে নি দুনিয়াত কুনু মানষর ঘর? আম্বানি, আডবানি, ইতার তো নাই। অতা দিয়া এক এক জন্নতিরে আল্লায় ঘর দিবা। জন্নতো কুন জিনিসর কমি আছলো? কুনু জিনিসর কমি নাই। মেহের কুছু বানাইছইন না আল্লায়। আদম আলাইহিস সালামরে কইলা, মেহের, এক কাম করো, ও আদম, তুমার নসলো, তুমার জুররিয়তর মধ্যে আখিরি এক পয়গম্বর আইবা, যেনর নাম আহমদ অইবো, যেনর নাম মুহাম্মদ অইবো, তানর শানো তুমি একবার দুরুদ পড়িলাও, অগু মেহের অই যাইবো। কউক্কা সুবহানাল্লাহ। আল্লার নবীর শান। হযরত আদম আলাইহিস সালামে পড়িছইন, মেহের অইগেছে, শাদি অইগেছে, দুইজন রইতরা জন্নতো। এর বাদে নসল তৈয়ার অইছইন তারার থাকি। রিওয়ায়তর মধ্যে আয় 19 জন আওলাদ পাইছে, কুনুখানো আয় 20 জন, আর কুনুখানো আয় 40 জন আওলাদ আছলা। আর জুড়া জুড়া জন্ম লইছইন, ফুয়া ফুড়ি, ছেলে মেয়ে, বাদে একজনর আর একজনর লগে শাদি অইছে। মাত বুঝরা নি কিতা কইয়ার? এর বাদে তো শরীয়ত আইছে, কারে শাদি করা জায়েজ আছে, কারে না, ইতা তো ধীরে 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 বাদে ইসলামী কানুন ল আইছে। শাদি তো অইগেছে, ইবাদে তো আগে হুজুরে মাতিছইন। শাদির পরে মিয়া আর বিবির সব থাকিন বড়, বেশি বড় তমন্না, আকাঙ্ক্ষা, আশা কিতার থাকে কইন চাই? এক সওয়াল আপনাইনতরে করলাম, জবাব সঠিকভাবে দেইন যদি ইনশাআল্লাহ, অউ ধারায় তফসির দেইবো। শাদির পরে বাচ্চাইন্তর নানি আওলাদর, যে মিয়া বিবির শাদির বা 10 মাস গেছেগি, জিগার করবা, রাইত কত টেনশন, ঘুমে ধরে না। অবায় থাকি এইন ফোন করিয়া কইলা, "আবো নাইনি।" এইন ফোন কররা, এইন লানত কররা, হেইন তানা দিতরা, অবায় দিতরা, হবায় দিতরা, ঘুম পর্যন্ত হারাম অইযায়। 1-1.5 বছর যাওয়ার পরে সব থাকিন বড় নেয়ামত অইলো আওলাদ। অউ হিসাবে আমি হাদিস এগু পড়ছি। আর এই আওলাদ আল্লার অত বড় নেয়ামত, অত বড় নেয়ামত, দুনিয়ার জমিনো, আসমানর তলে জমিনর উপরে সব থাকিন বড় নেয়ামত অইলো নবুয়ত। নবুয়ত থাকিন বড় নেয়ামত অইতে পারে না। খানদান, হসব, নসবে নবুয়ত পাওয়া যায় না, ডিগ্রিও পাওয়া যায় না। আল্লায় তার বন্দা যারে পছন্দ করইন তানরে দেইন। يجتبي من يشاء, جسے چاہتا ہے اللہ نبی بناتا ہے। এগু আল্লায় সিলেক্ট করইন। সব থাকিন বড় নেয়ামত নবুয়ত। এর পরে, নবুয়তর পরে আমার ভাই অকল, যারে আল্লায় নবী বানাইন, কত ভাগ্যবান তারা। আর নবী অকল মাসুম আনিল খাতা, তারার জীবনো ভুল অয় না, গুনা অয় না। আল্লায় গুনার থাকিন তারারে বাঁচাইয়া রাখইন। সাহাবা মাহফুজ আনিল খাতা, ইমকান আছে, সম্ভব আছে গুনা অওয়া, কিন্তু আল্লায় বাঁচাইয়া রাখিলে। আর আমরা অইলাম গুনা আর নেকির পুতলা। এই সাহাবা অকলে অত বড় নেয়ামত আল্লার তরফ থাকিন পাওয়ার বাদে, গডর তরফ থাকিন, রবর তরফ থাকিন গিফট অত বড় পাওয়ার বাদেও তারার জীবনো একটা হসরত আছলো, আশা আছলো, আকাঙ্ক্ষা আছলো, কিতার? আওলাদর। দোয়া করতা তারা আল্লার কাছে। অউ এক জিনিস খুজিতা, দুনিয়ার ধন দৌলত, দুনিয়ার গাড়ি বাড়ি, ইতা কুছু না, আরাম কুছু না। এক জিনিস আল্লার কাছে খুজিতা। ইবার দেখইন হযরত ইব্রাহিম আলাইহিস সালাম 80 ক্রস করের, আওলাদ নাই। হর রোজ আল্লার কাছে কইতরা আর কান্দিতরা, "رب هب لي من الصالحين।" আয় আল্লাহ, আমারে তুমি নেক সন্তান দেও। খুজিতরা। তে বুঝা গেছে আওলাদ আল্লার কাছে মাঙ্গা আর খুজা, এগু অইলো আম্বিয়া, খালি আমরার নবী না, বলকে তামাম নবী অকলর সুন্নত। আল্লাহ আওলাদ দেও। কি জাত আওলাদ? মদুড়ি, শরাবি, জুয়াকুর, বাহুটা না। "رب هب لي من الصالحين।" 80 বছর বাদেও কইতরা, "যেছাগু দিও না মৌলা, বালা দেও, নেক দেও।" এক তো আওলাদ খুজা আল্লার কাছে সুন্নত, আর দুই নম্বর নেক আওলাদ খুজা, এগু তো ফরজ একবারে। কিতা লাগিন ফরজ আমি কইয়ার? এক সাহাবী আইয়া কইলা, "ইয়া রাসূলুল্লাহ, ما حق الوالدين, মা বাফর হক কিতা?" আল্লার নবী একদম হাকিমানা, জজানা জবাব দিছইন। কুনু সময় আল্লার নবীয়ে বুঝাইয়া জবাব দেইন, আর কুনু সময় অর্ডারি জবাব দেইন। আল্লার নবীয়ে ফরমাইতরা, "هما جنتك ونارك।" মা বাফর হক বস অগুন বুঝিলাও, মা বাফ তুমার লাগি জন্নত ইয়া মা বাফ তুমার লাগি জাহান্নাম। খিদমত করো, খুশ করিয়া দাও, তে মা বাফ জন্নত। আর যুদিন তারারে নারাজ করিলাও, তে মা বাফর নাফরমানি, তুমি জাহান্নামো যাওয়ার সবব বনি দিও। সেইম, যেলা মা বাফ আমরার লাগি, আওলাদর লাগি জন্নত আর জাহান্নাম, সেইম অলা আওলাদ মা বাফর লাগি জন্নত ইয়া জাহান্নাম। যুদিন আওলাদ আমরা সঠিকভাবে লালন পালন করি, তে ইতা আওলাদে আমরারে জন্নতো লইয়া যাইবা। আর যুদিন আওলাদ আমরার আতো বিগড়ি যাইন, আওলাদ আমরার কাছে নষ্ট অই যাইন, আওলাদ আমরার কাছে খারাপ যুদিন অইন, আল্লার রাস্তার তরিকা, রসুলর রাস্তার তরিকা যুদিন তারা ছাড়ি দেইন, তে ইতা আওলাদে আমরারে জাহান্নামো লইয়া যাইবা। তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, 80 ক্রস করার বাদেও খুজিতরা, আল্লায় দিতরা। ইও তো লেটে কেনে দেইন? আর ইতা কাহালে কুরআনো কেন কেনে? এনে আল্লায়ও জানইন, হাকিম তো আল্লাহ। নবীর উম্মত ইলাও আইবা কিছু, 2-3 বছর যাওয়ার বাদে অউ মোল্লার করে, হউ মোল্লার করে, অউ ফগার করে, হউ ফগার করে। এখন তো অলাও বার অইতরা, হুজুরে তো থুড়া ইশারা দিছইন। মোল্লায় যুদিন কয়, "আচ্ছা, পেট দেখাও খুলিয়া, অনো ফু দেওয়া লাগবো", তো দিলাইবা। কিতা কিতা ঘটনা অর না ভাই অকল? হুনছেন, কুন ঘটনা অর না? আয়ে দিন, আয়ে দিন, আয়ে দিন হুনা যার। আর আল্লায় হযরত নবী, নবীর থাকিন বড় আল্লার নিকট কেউ অইতে পারবা? এক, দুই, তিন না, বলকে আল্লায় কয় 80 বছর বাদে দিতরা। আর কুরআনো আল্লায় কইতরা, "يهب من يشاء إناثا ويهب من يشاء الذكور।" যারে চাইমু আমি বেটা দিমু, যারে চাইমু আমি বেটি দিমু, আর যারে চাইমু বেটাও দিমু, বেটিও দিমু, আর যারে চাইমু কিতা করমু, আকিমা, বাঞ্ঝ বানাই দিমু, কুনু আওলাদ আমি দিতাম না। আল্লায় কুরআনো ফরমাইতরা, আল্লার কাছে ডাকো, গুনার মাফি চাও, ইস্তেগফার করো, আল্লায় আওলাদ দিয়া দিবা। আমরা ইতা না, হউ হবায় দৌড়াইয়ার। এর বাদে কিতা কইয়ার, অমুক সাহেবর কাছে গেছি, তাইন একটা আওলাদ দিছইন। ও ভাইরে, ই শব্দ কইয়া তুই তো কাফির বনি গেলে না? তোর মধ্যে আর কাফিরর মধ্যে পার্থক্য রইল কেনে? কিতা? আল্লায় কইতরা, "দেনেওয়ালা আমি, আমি আওলাদ দেই, আমি সব কিছু দেনেওয়ালা", আর তুই কইতরে, "অমুক পীরে তোরে দিছইন।" না। হারাম, নাজাইজ। এক এক কর্ম করিয়ার আমরা, যুদিন জবান দিয়া আমরা মুশরিক না বনি, কর্ম দিয়া আমরা কাফির বনি যাইয়ার। گفتار کا غازی بن تو گیا، کردار کا غازی بن نہ سکا۔ মাত কথায় বুঝা যায়, ফিরিস্তা অকলে শরম করবা, অলা সুফি বনিয়ার। কর্ম দেখো, ডেইলি, ডেইলি কবিরা গুনা আমরা করিয়ার। না, ইসলাম, ليس الإسلام باللسان فحسب، بل الإسلام بالعمل। শুধু জবান দিয়া কওয়ার নাম ইসলাম না, কর্ম দিয়া করিয়া দেখানি লাগবো ইসলাম। ইবা হযরত জাকারিয়া আলাইহিস সালাম, সূরা কাহফর মধ্যে, সূরা নামলর মধ্যে বিস্তারিত হিসাবে আল্লায় ফরমাইছে। ফিরিস্তা আইয়া কইলা, ইবা তান বাগনির গেছে গেলা, গিয়া দেখলা বেমৌসুমর ফল খাইতরা। হ্যাঁ, মরিয়মর কাছে গিয়া কইলা, "أنى لك هذا؟" মরিয়ম বেটি, ইটা কানো পাইলে? কইলা, "من عند الله", আল্লার কাছে। আইছইন ওবায় মেহরাবর মধ্যে, আইয়া খাড়া অইছইন। هنالك دعا زكريا ربه وقام في المحراب, আর মেহরাবো খাড়া অইছইন, আর কইয়া আল্লারে কওয়া শুরু করছইন আওলাদর কথা। কুন সময় কইতরা? যে সময় তান আটোর হাড্ডির ভিতরর ক্যালসিয়াম নাই অইগেছে। কুন সময় কইতরা? জিন্দেগিয়ে এখন তান থাকিন সরা, দূর অওয়া শুরু করছে। অউ সময় কইতরা, "আমি কিলা আওলাদ পাইমু? আমি তো অলা বুড়া অইগেছি, আমার বিবি বাঞ্ঝ অইগেছইন, কিলা পাইমু?" কইছে, "বস, আল্লায় দিবা।" যে সময় দোয়া করছইন আল্লার কাছে, আর আল্লায় কিতা কইতরা, "ইয়া জাকারিয়া, ইন্না নুবাশশিরুকা বিগুলামিন ইসমুহু ইয়াহইয়া।" ও জাকারিয়া, تو نے پکارا مجھے، تیری پکار میں نے سن لی، اور میں نے تجھے ایسی بچے کی خوشخبری دی جس بچے کے نام میں نے کیا، زکریا رکھ دیا۔ سید ہوگا وہ، حصور ہوگا، گناہ تکن رکیا تھکبو، کا نبیا من الصالحین، আর নবী আমি বানাইয়া দিমু। তে আওলাদর নিয়ামত আল্লার কাছে খুঁজা সুন্নত। দুনিয়াত যে সময় আওলাদ আয়, আওয়ার পরে আওলাদে দুই তরিকায় দুনিয়ার সব জিনিসরে হে অর্জন করে, শিখে। একটা তো ইয়া তো তার মা বাপে শিখায়, দুই নম্বর তরিকা অইলো ইয়া তো হে খুদ বখুদ ঠুকর খাইয়া খাইয়া, ধাক্কা খাইয়া খাইয়া হে শিখে। দুই নম্বর তরিকায় আওলাদ বিগড়ি যায়। এক নম্বর তরিকা, মা বাপে যুদিন শিখাইন বন্দারে, এই বাচ্চারে, তে এই বাচ্চা কুনুদিন আউট আর গলত রাস্তাত যায় না। অতা লাগিন মা বাপরে আরবিতে মুরব্বি কইন। মুরব্বি, আপনার মুরব্বি কে রে বা? আমরার মুরব্বি সাব অকলে কইন না নি, আপনার মুরব্বির নাম কিতা? আপনার মুরব্বির নাম, আপনার আব্বার নাম কিতা? আব্বার নাম মুরব্বি, আপনারে মুরব্বি কিতা লাগিন কইন? মুরব্বি শব্দ আইছে রব্বুন থাকিন। রব্বুনর মানে অইলো যে কুনু জিনিসর লালন পালন ধীরে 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 করিয়া একদম পায়ে তাকমিল মকসুদে মঞ্জিল পর্যন্ত পৌঁছানি। তে আওলাদ আল্লায় আমরারে দিছইন, আল্লার নিয়ামত, এক আমানত। আল্লার নবীয়ে ফরমাইতরা, "আকরিমু আওলাদাকুম", তুমাতান আওলাদর ইজ্জত করো। আওলাদর কিতা করো? ইজ্জত করো। কেনে? "ওয়া আহসিনু আদাবাহুম", অতার কালচার, অতার চরিত্র, অতার আখলাক বালা বানাও। কিতা অইবো? আওলাদর ইজ্জত করলে, আওলাদর আখলাক চরিত্র বানা বালাইলে, আল্লার নবী আগে ফরমাইলা, "ইউগফার লাকুম", আল্লায় তুমারে মাফ করিয়া দিলাইবা। সুবহানাল্লাহ। আওলাদর তরবিয়ত, আওলাদর লালন পালন, আওলাদর দেখভাল জাহান্নাম থাকিন বাঁচিবার বহুত বড় জরিয়া, বহুত বড় জরিয়া। আওলাদ, আল্লার নবীরেও আল্লায় আওলাদ দিছইন, আম্বিয়ায়ে কেরাম অকলরে আল্লায় আওলাদ দিছইন। ইয়াকুব আলাইহিস সালাতু ওয়াস সালাম যে সময় দুনিয়াত থাকিন যাইতাগি, তান সবরে ডাকাইছইন, খানদানর। ডাকাইয়া কিতা কইতরা? "মা তা'বুদুনা মিন বাদি।" মুফাক্কিরে ইসলাম হযরত মাওলানা আলী মিয়া সাব নদভী রহমতুল্লাহ আলাইহি, তাইন কইতরা, "আমার যুদিন শক্তি আর ক্ষমতার ভিতরে অইতো, তে আমি হর ঘরর মধ্যে অউ যে টুকরা কোরআনে করিমর আয়াত, 'মা তা'বুদুনা মিন বাদি', ইখান আমি ফ্রেম, ইয়ানি ফ্রেমর ভিতরে হারাইয়া আর আমি ঘরর মধ্যে জিনত বানাইয়া থইলাম অনে, আর সকাল বিকাল, হ্যাঁ, বাপ আর মা অকলরে কইলাম অনে, 'তুমিতাইন অগু পড়ো।'" তান আলে আওলাদরে ডাকাইছইন। ডাকাইয়া কিতা কররা? ইখান কইছইন না যে অমুক জাগাত OLA, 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 OLA ধন দৌলত থুয়া আছে। না। অন্তিম সময় কইতরা, "মা তা'বুদুনা মিন বাদি", ও আমার আওলাদ, ও আমার নাতিনশা অকল, আমার ফুয়া অকল, তুমিতাইন আমি মরা যাওয়ার পরে, আমি মারা যাওয়ার পরে, ইন্তেকালর বাদে, তুমিতাইন কার ইবাদত করবায়? কার ইবাদত করবায়? সব আওলাদে এক জবান অইয়া কইছে, "না'বুদু ইলাহাকা ওয়া ইলাহা আবাইকা।" আমি আপনার আল্লাহ আর আপনার বাপদাদা যে ইব্রাহিম আলাইহিস সালাম, ইসমাইল আলাইহিস সালাম, তারার ইবাদত, তারার খুদার ইবাদত করমু। তারা হক আছলা, আপনেও হক, তারাও নবী আছলা, আপনেও নবী। লিহাজা আপনাইন্তর আল্লাহ যে, ও তানর ইবাদত আমরা করমু। আমরা কয়দিন জিগার করছিলাম আমরা আওলাদরে? তরবিয়ত করতাম। আশ-শাকিয়্যু মান শাকিয়া ফি বাতনি উম্মি। বদবখত যেগু, বালা করি হদিস শুনবা। যে বদবখত, কামিনা, কমজরফ, নসিবর মারা, এগু বাদে না, এগু আগে বনি যায়। আগে বনি যায় এগু। মার পেটো হে বনিয়া বার অইবো। মার তরবিয়ত জন্ম লওয়ার পরে না, যে সময় রেহেম ঠেরি যাইবো, অউ সময় থাকিন মার তরবিয়ত শুরু অইগেছে। বাপর উপরেও জিম্মেদারি আইদ অইগেছে। যে রক্ত বাইচ্চারে খাওয়াইয়ার, এই রক্ত হালাল রক্ত না হারাম রক্ত? যে রক্তর বাইচ্চার নশুনমা অর, হালাল নি না হারাম? আমরা দেখি, আল্লার নবী ফরমাইতরা, "الشقي من شقي في بطن أمه", বদবখত যেগু তার মার পেটর ভিতরে বদবখত আছলো। أكرموا أولادكم, আওলাদর ইজ্জত করো। ইজ্জতর মতলব, তারে জাহান্নামী বানাইও না, তারে গুনেগার বানাইও না। এক বন্দা হযরত উমরর কাছে আইলা, আইয়া কইলা, "আমার ফুয়ায় ওলা ওলা আমারে সাতার।" জিগার করছইন, "তুমার ছেলের নাম কিতা রাখছো?" ইহুদিয়তওয়ালা নাম কইছে। কইছইন, "কোরআনর তালিম দিছো নি?" কইছে, "না, সময় পাইছি না।" এর বাদে কইছইন, "নবীর সুন্নত শিখাইছো নি তারে?" নার মধ্যে তিনোটার জবাব না দিছে। হযরত উমরে জবাব দিতরা, "حسبك ثور يضربك।" এই যে গাধা ষাঁড় যেগু বানাইছো, সৌরুন মানা ষাঁড়, এগুরে এখন ছেলে কইছইন না, এই যে ষাঁড় যেগু বানাইছো, এগে তুমারে সুলুট করতো না, এগেও তুমারে খালি ফিটিবো, এগে ফিটিবো তুমারে। আওলাদর হক বাদে, আগে মা বাপর হক আওলাদর উপরে কতখান, অখান শিখি আমরা। এক সাহাবী আইলা, আইয়া কইলা, "ইয়া রাসূলুল্লাহ, আমার আব্বায় আমারে কিছু গিফটে সামান দিছইন, আম্মায় দেইন না।" মুকদ্দমা লাগছে, বাপ, ফুয়ার, মার, তিনোজনর মুকদ্দমা রাসূলর সামনে। আল্লার রসুলে জোরে জিগাইলা, আব্বারে জিগাইলা, "তুমি আতিয়া কইয়া, আতিয়ারে তুমি সামান দিছো নি?" বলে, "জি ইয়া রাসূলুল্লাহ, আমি দিছি।" আতিয়ার মারে জিগাইলা, "তুমি রুকো কেনে?" আতিয়ার মায়ে জবাব দিছইন, "ইয়া রাসূলুল্লাহ, আমার যেলা ফুয়া একজন, ওলা ফুড়ি একজনও আছে। আর আপনার শরীয়তে বিধানে কয় নি যে ছেলেরে খালি দেও আর ফুড়িরে না দিবার লাগি, মেয়েরে না দিবার লাগি?" আল্লার নবীয়ে লগালগ উঠে কইলা, "والله إني لا أشهد على الجور।" আল্লার কসম খাইয়া কইয়ার, আমি জুলুমর মধ্যে কুনুদিন সাক্ষী দিতাম না। আতিয়া, তুমি তুমার সামান বাপরে ঘুরাইয়া দেও। ইনসাফ করি আওলাদর ভিতরে, নাইনসাফি করি। কুনু ছেলে কম কামায় দুদিন, এগুর লগে আলোক বর্তাও মা বাপর। আর কুনু ছেলের দুদিন আলহামদুলিল্লাহ নসিবে দুদিন কুনু বালা চাকরি অই যায়, এগুর লগে ব্যবহারও আলোক, এগুর খানিও আলোক, এগুর লগে সুলুকও আলোক। শরীয়তর বিধানে এগু কয় না। এই ধরনর মা বাপ কিয়ামতর দিন আল্লার কাছে ঠেকি দেইবা। আওলাদ জন্ম অওয়ার পরে আজান দেই তার কানো, ইকামত দেই। কিতা লাগিন আজান আর ইকামত দেওয়া অয়? তাকে বেবুঝ বান্দা, শরীয়তর এক এক কামর করে রিজন আছে। আনা রিজনে শরীয়তে কুনু কাম ও দে করিলাও, ওলাও না। আলোক মাত আমরা বুঝি না, আমরা বুঝবার চেষ্টাও করি না। আজান দেওয়ার মানে, ও বন্দা, তুই দুনিয়াত আইতে, দুনিয়াত দাজ্জালি জাল নেটওয়ার্ক বিছাইল থাকবো। তোরে শয়তানে ওবায় টানিবো, হবায় টানিবো, হ্যাঁ, ডায়েদি টানিবো, বাঁয়ে টানিবো, আগে টানিবো, পিছে টানিবো। শয়তানে তোরে গুমরা করবার লাগি, পথভ্রষ্ট করবার লাগি। আমি হকলর আগে যে সময় তুই বেবুঝ, তুই খাইতে পাররে না, তুই আত লড়াইতে পাররে না, চলতে পাররে না, ও সময় তোর দিল ও দিমাগর ভিতরে আমি আল্লার আওয়াজ শুনানি অর, তুই কুনুদিন আমার রাস্তা ছাড়িস না। একবার দুইবার না, আল্লাহু আকবার, আল্লাহু আকবার, আজানর মাধ্যমে, ইকামতর মাধ্যমে। এগু শিখাইতাম আমরা সুন্নত। এরপরে তেহনিক করাই, কুনু বালা বুজুর্গ, হ্যাঁ, দাঁত দিয়া কামড়াইয়া খাজুরর থুড়া রস তার তালুর মধ্যে লাগাইয়া দেই। কেনে? এগুর রিজন কিতা? ও বন্দা, তুমি যুদিন এক বালা নেক পবিত্র মানষর, হ্যাঁ, চাবাইল যুদিন খাজুরর রস তালুর মধ্যে লাগাও, এই বাইচ্চার জবান মিঠাসওয়ালা থাকবো। এই রসর আসর তার ভিতরে যাইবো, আল্লাহ, আল্লার রসুলর প্রতি মায়া মহব্বত তার বাড়িবো। এরপরে নাম রাখো, বালা নাম রাখো, নাম আম্বিয়া অকলর নামর লগে মিলাইয়া রাখো। হাদিস শরীফর মধ্যে সব থাকি পছন্দিদা নাম অইলো আব্দুর রহমান, আব্দুর রহিম, আব্দুল্লাহ। যে নামর লগে আব্দ শব্দ থাকে, বন্দেগিয়ত, ইবাদতর মানা যে লফজর মধ্যে থাকে। নাম রাখতাম। কেন? কিয়ামতর দিন ওলা বন্দা, তার নামায়ে আমল খালি থাকবো নেকির, কুছু নাই, গুনাহি গুনা, জাহান্নামর দিকেদি যাওয়ার ফয়সালা অই যাইবো। যে সময় তারে ডাক দেওয়া অইবো, ডাক দেওয়া অইবো, আব্দুর রহমান, আব্দুল্লাহ, আব্দুর রহিম, অউ সময় আল্লার গয়রতে জোশ মারবো, আমার নামর লগে মিলাইয়া বন্দায় নাম লাগাইছে, রাখছে, অউ বন্দারে আমি জাহান্নামো দিতাম, আমার নামর গয়রতে দেয় না, অউ নামর উসিলায় আল্লায় তারে জন্নতো দিলাইন। সুবহানাল্লাহ। নাম বালা রাখি, আকিকা করাই। কেন আকিকা? আল্লায় অত বড় নিয়ামত দিছইন, ই নিয়ামতর কদর করো। কদরর তরিকা, ই নিয়ামতরে সেফ আর বাঁচাইয়া রাখো। দুর্ঘটনা অইতে পারে, মুসিবত আইতে পারে, বালা আইতে পারে, পরেশানি আইতে পারে, অ্যাক্সিডেন্ট তার নসিবো লেখা থাকতে পারে। তুমি আকিকা করাও, আকিকার মাধ্যমে তার ভবিষ্যতর যত বড় বড় পরেশানি আছে আল্লায় দূর করিয়া দিবা। এনে নিয়ামত ইগু তুমার লাগি থাকা বড় দরকার, জরুরত। আকরিমু আওলাদাকুম, আওলাদর ইজ্জত করো। বচপনর মধ্যে তারে নসিহত কম করো, কর্ম করিয়া তারে দেখাও। আমরা হুরু থাকতে তারে নসিহত করা শুরু করি দেই। ই বয়স না তারে নসিহত করবার। আবু মনসুরে ফরমাইতরা, 7 বছর তারে মায়া দেও, এর বাদে আদ্দিবু সাবআন ওয়া সাহিবহু সাবআন, 7 বছর মায়া দেও, প্যার দেও, লগে রাখো, শিখাও তারে মায়া দিয়া, আর 7 বছর পরে আরো 7 বছর তারে আদাব শিখাও, আখলাক শিখাও, চরিত্র শিখাও, বড়র লগে ব্যবহার করইন কিলা অতা শিখাও, ইনসানিয়ত শিখাও, সমাজো কিলা রুয়া লাগে নবীর তরিকা শিখাও, আদব শিখাও তারে। এক শাইরে শের কর, লাইসাল ইয়াতীমুল্লাযী কাদ মাতা ওয়ালিদুহু, বালিল ইয়াতীম ইয়াতীমুল ইলমি ওয়াল আদব। আমরা সমাজো ফেকা হিসাবে শরীয়তর মাধ্যমে কওয়া অয় এতিম অউ বাচ্চা, যে বাচ্চা বালিগ অওয়ার আগে তার বাপ মারা যায়। কিন্তু কবিয়ে কর, আমার কাছে এতিম ই বাচ্চা না, যে বাচ্চার বাপ আর মা মারা যায়। আমার কাছে এতিম অউ বাচ্চা, যে বাচ্চার কাছে কালচার নাই, আখলাক নাই, শরীয়ত নাই, ইসলাম নাই, আর শিক্ষা নাই, অউ বন্দা অইলো আমার কাছে এতিম। লিকুল্লি শাইইন জিনাতুল ওয়ারা ওয়া জিনাতুল মারই তামামিল আদব। হর জিনিসর খরে একটা খুশবু থাকে, দেখতে ভাল লাগে। ইনসানর বেগফিট, ইনসানর খরর সৌন্দর্য অইলো হে আখলাক, নবীর চরিত্র, নবীর সিরাত, অতা দিয়া তার জীবনরে হে মুজাইয়ান করো, সুন্দর করো। আওলাদরে শিখাইতাম, হকলর আগে তো বাচ্চারে বুয়াইয়া আমরা কর্ম করিয়া দেখাইতাম, কর্ম করিয়া দেখাইতাম। আপনে নমাজি না, আপনার আওলাদ চাইতরা নমাজি বানাইতায়, অইতো না। আপনে বেনমাজি, আওলাদও বেনমাজি বনবো। আপনে চুর, আপনার আওলাদ চুর বনবো। আপনে ডাকাইত, আপনার আওলাদ ডাকাইত বনবো। আপনে বালা, আপনার আওলাদ বালা বনবো। আল ওয়ালাদু সিররুন লি আবি। কেনে? ছেলে আর মেয়ে বাফর আর মার কপি করইন। বালা করিয়া বুঝবা, কপি করইন তারা। আপনার নাতিন অশা আছইন, আপনার আওলাদ আছইন, আপনে বাড়িত নমাজ পড়ইন, দেখবা তারা 1.5 বছরর, 2 বছরর বাচ্চাইন থাকউক্কা না কেন, তারাও আল্লাহু আকবার কইয়া ঠিক করি না পারলেও তারা অনো বান্দিবা। অউ মোটামুটি সইজদাত যাইবা না, তুমার কান্দো বইবা। আল্লার নবীয়ে শিখাইছইন, সইজদার মধ্যে নবীজি যে সময় যাইতা, হযরত হুসেন আইয়া কান্দো বই দিতা, আর বইয়া গাড়ি চালাইতা। দে দানাদন গাড়ি চালাইতরা। আর কিজাত গাড়ি, তাউরি দাউরি গাড়ি না, মার্সিডিজ চালাইতরা। আল্লার নবী হরাইতা না, নবীর অইল সইজদা লম্বা চলের। আম্মা ফাতিমা যেমতে দেখতা লগা লগাইতা, আইয়া হরানিত লাগতা, আল্লার নবী ইশারা দিয়া কইতা, "ফাতিমা, তুমি ইনো আইও না।" যে সময় হুসেন কান্দো থাকি লামতা, আল্লার নবীর এক সইজদা যাইতো। কুনু সময় খরে আইয়া বই যাইতা, খরে আঞ্জা করি ধরিয়া নানাজির গাড়ি চালানি অর। ফাতিমা হরাইতা, ইশারা দিয়া, "না, আপনে দেওয়াত লাগবা না, আপনার নমাজ ফাসিদ অই যাইবো।" মাত বুঝরানি? নবীর শরীয়তো বউত জিনিস আছলো, ব্যতিক্রম আছলো, যেগু আমরার লাগি জাইজ না। আল্লার নবীয়ে লম্বা অওয়ার বাদেও যুদি হরইন না হুসেন, অলা খরে ধরতা, ধরি আল্লার নবী এক সইজদাত থাকি উঠিতা। আওলাদরে প্যার দিছইন, মহব্বত দিছইন। দেখো, আমি শব্দ বদলিয়া কইতাম চাইয়ার, মায়া দিছইন আর সময় দিছইন। ই জিনিস আমরা দিয়ার না। ই সময় তো হে মায়া পাইবারও দরকার তার। 1.5 বছর, 2 বছর অয়, 3 কিলো ওজনর ব্যাগ হুজুর তার খরে দিলে আটিয়া যাইতে পারে না। আইজ অউ আমার রুমো একজন মাদ্রাসাত কিতা কামে আইছইন। আপনাইনতে জানইন নি আমি কানো পড়াই? আপনাইনতে জানইন নি? তৈয়বিয়া হযরত আমিরে শরীয়ত রহমতুল্লাহর দুখ এখান কই, মাদ্রাসার কয় বড় এক জিম্মেদার, যার কাছে হুজুরে ভরসা করি মাদ্রাসা থইয়া গেছে। অন থাকিন আমার মোহাম্মদ আলী সাবরে একজন, কিন্তু সময় পাওয়া যায় না। কম পাওয়া যায়। আপনাইনতর কাছে মায়ার বিচার দিছি, আমরা সব সময় পাইতাম ইনশাআল্লাহ। জুরে কইন ইনশাআল্লাহ। হুজুরে ইখান যুদি দিল থাকি লই দেইন, আমার আওয়াও সার্থক অই যাইবো ইনশাআল্লাহ। আল্লায় কবুল করতা। অউ মুরব্বি সাব একজন বুয়াত, আমারে আয়নাত থাকি কইরা, "হুজুর, অউ দেখইন।" আর এক আল্লায় জানইন, অউ আল্লাহ গাওয়া আর কি, ছোট বাইচ্চা খরেদি বেগিগু একদম আর জমিনো লাগি দেয়, তলা বেকা অইগেছে, বেকা অইগেছে। যে সময় বাইচ্চায় মায়া পাইতো, ভাই মুসলমান, আমরা মুসলমান, আমরা মুসলমান। আমরার অতীত যেলা রৌশন আছলো, বর্তমান ইলা রৌশন না। আমরার অতীত যেলা সোনার চান্দির লাখান, হীরা মুতির লাখান যেলা ব্যক্তি অকল আছলা, এখন শিক্ষা কম নি? ইগে তো মাত ফুটার বাদ থাকি তো শিক্ষা, এর বাদেও সমাজো মানু তুকাইয়া পাওয়া যায় না, মানু তুকাইয়া পাওয়া যায় না। অর সমাজর মধ্যে অউ দুখ, অউ দর্দ, শিক্ষা নাই, শিক্ষা নাই। কিওর শিক্ষা নাই? আগে 10খান স্কুল যুদিন থাকে, আইজ মনে হয় 1000 স্কুল অইগেছে। আগে 10 জন যুদিন টিচার থাকইন, আইজ 10,000 থাকিন আরো বাড়ের। আমার হিমন্ত ভাইয়ে তো বছরর মধ্যে 26,000, 27,000 চাকরি স্যার অকল বানাইয়াও তো দেখিওর না। শিক্ষা খানো কমি গেল? শিক্ষা বাড়িছে, স্কুল বাড়িছে, কলেজেস বাড়িছে। আগে এক এক ডিস্ট্রিক্ট ইয়া এক এক স্টেটর মধ্যে এখান ইউনিভার্সিটি আছলো না, কিন্তু এখন দেখো ডিস্ট্রিক্ট ওয়াইজ অই যার ইউনিভার্সিটি। সব জাগাত সবতা বাড়ের, কিন্তু আসল যে জিনিস ইগু নাই আমরার কাছে। তে আমার ভাই অকল, দুস্ত বুজুর্গ অকল, আমি মাতো আইমু ইনশাআল্লাহ। আওলাদর তরবিয়ত, তারার লগে নরমির মামলা করি। এক তো মায়েও বুঝইন না, এক তো বাপেও বুঝইন না। অত বেশি নরমি করতাম না যে বাইচ্চা একদম হদ্দড়ম বনি যাইতো, জিদ্দি বনি যাইতো, যেতা মনো চায় অকতা না। আর অত বেশি গরমও দিতাম না যে বাইচ্চা 24 ঘন্টায় তুমারে দেখলে খালি ডরাইতো, তার যেতা আছে সব খুয়াই দিতো, হেইটা না। নরমর সময় নরম, আর গরমর সময় হদর ভিতরে রইয়া তারে একটা গরম দেও। হাদিসর মধ্যে আয়, তুমার বেরর মধ্যে তুমি কিতা করিও, চাবুক লটকাইয়া থইও। আগর জমানার চাবুক আর ই জমানার মধ্যে কইয়ার সিংলা লটকাইয়া থইও। ইখান আইছে না, মারিও, লটকাইয়া থইও, লটকাইয়া। দেখো শরীয়ত, আল্লাহু আকবার। আওলাদর তরবিয়ত করো। আর তারে বুয়াইয়া কান্দাত বাইচ্চারে ওয়াদা লও তার কাছে, বেটা, জীবনে মিছা মাত মাতিও না। গুনার জড় অইলো মিছা মাত। জীবনে মিছা মাত মাতিও না। তুমি যেলা করবায়, বাইচ্চা অলা দেখবো, অলা শিখবো। নাম শুনছইন আপনে, আপনাইনতে হযরত আমিরে শরীয়ত রহমতুল্লাহ আলাইহি খুব বেশি বুজুর্গর নাম কইতা। খাজা কুতবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাইহি। কুতবুদ্দিন বখতিয়ার কাকি। কাকি মানা ইগু হিন্দি ওয়ার্ড। কাকির মানা অইলো রুটি। তে তানর নামর লগে রুটি কিতা লাগিন মিললো? তানর মায় বচপনর মধ্যে আল্লাহর লগে কানেকশন জুড়াইছে। बेटा, वो देने वाला वो अल्लाह है, सब कुछ अल्लाह देता है। আম্মা, খানি যেটা খাই, ইটাও আল্লাহ? হ্যাঁ বেটা, ইটাও আল্লায় দেইন। টেকা পয়সা, ইটাও আল্লায় দেইন। আল্লায় না দিলে কুছু হয় না। দিমাগর ভিতরে আল্লাহ হারাইছে, আল্লাহর উপরে ইয়াকিন হারাইছে। মাসুম বাইচ্চা। পরতে দিন নামাজ পড়তা, আর নামাজ পড়িয়া রুটি এক দুখান লুকাইয়া থই দিতা। কুনু কিতাবো লেখইন যে মুসল্লার তলে থই দিতা, যেলা অউক লুকাইয়া থইতা। আর কইতা, "বেটা, আল্লাহর কাছে না কইলে আল্লায় দিন না, কওয়া লাগে আল্লাহর কাছে।" মায় নামাজ আদায় করার পরে ছেলেরে বুয়াইয়া অউ কইতা, "আল্লাহ", দোয়া করতা, "আল্লাহ, আমার বাইচ্চা বড় ভুকা, কুছু নাই, ও মওলা, তুমার কাছে খুজিলে তুমি দেও, আমার ছেলের লাগি, কুতবুদ্দিনর লাগি তুমি রুটির বন্দোবস্ত করি দেও না।" তাইন হুরু নানি বুয়াত, এই আম্মায় দোয়া কররা, আল্লায় দিবা। অউ বেটারে কইতা, "বেটা, আমি দোয়া করছি, তুমি দোয়া করো আল্লাহর কাছে।" অউ তাইন তান টুটা ফুটা জবান দিয়া, হাসি মুখ দিয়া না, বড় সুন্দর সুন্দর হীরা মুতির লাখান ওয়ার্ড দিয়া আল্লাহরে কইতা। আর ইবায় মা যাইতা, "এ কুতবুদ্দিন, ও আল্লায় দিলাইছইন, অউ দেখো রুটি, আল্লায় দিলাইছইন। ও আল্লাহ, তুমি হুনিলাইছো, আল্লাহ রুটি খাইতা। কে দিছইন? আল্লায় দিছইন, আল্লায় দিছইন।" ডেইলির মামুল আছলো। আল্লাহর প্রতি বিশ্বাস, ইয়াকিন, মায় শিখাইতরা কুতবুদ্দিন বখতিয়ার কাকিরে। নামও পড়ি গেছে কাকি রুটিওয়ালা। একদিন মা কুনু এক কামে থুড়া বারে গেছইন গি, কুনু কুটুম বাড়িত গেছইন মনো কর। তাইন তান স্কুল ইয়া যে মাদ্রাসা যেতা অউক, হিন থাকিন আইছইন। আওয়ার পরে অত তান উসুল আর মামুল মুতাবিক মুসাল্লা বিছাইছইন, আল্লারে কইছইন। আর আইজ থুড়া আরো দুখ ভরি আলফাজ শব্দ দিয়া কইছইন, "আল্লাহ, আইজ তো আম্মাজিও নাই।" আর মায় হিনো তড়পিতরা, কান্দিতরা, কিন্তু পারছইন না, আইতে লেট অইগেছে। আর অউ মুসাল্লা বিছাইয়া কইছইন মায় আল্লারে, "ও আল্লাহ, তুমার উপরে ইয়াকিন আর বিশ্বাস দেওয়াইবার লাগি আমি কত পন্থা আপনাইছি। আইজ আমি আমার বাইচ্চা থইয়া আইছি, আমার বাইচ্চার লাগি আমি রুটি বানাইছি না, আমার লেট অইগেছে। আয় আল্লাহ, আমারে আমার বাইচ্চার সামনে তুমি শর্মিন্দা করিও না।" মায় হন থাকিন কান্দিতরা, বাইচ্চা স্কুল থাকিন আর মাদ্রাসাত থাকিন বাইচ্চা আর আইয়া মুসাল্লা বিছাইছে মার কথা আর মার মামুলর মুতাবিক বিছাই আল্লার কাছে কর, "ও আল্লাহ, আইজ আমার আম্মাজিও নাই, ও আল্লাহ, আইজ যুদি দেও না, তে আম্মাজি আগে খুজিয়া আনতা। আয় আল্লাহ, আমার আম্মাজি নাই, আমি খুজিয়ার, দিলাও না তুমি, দিলাও তুমি।" বন্দায় খুজিয়া, আল্লার কাছে মাঙ্গিয়া যেন মায় থইন অনো গিয়া দেখছে রুটি দুখান থুয়া। জুরে কইন সুবহানাল্লাহ। দুইওখান খাইছে বন্দায়, বাইচ্চা খাইয়া ঘুমাই গেছে। মায় হনো কাম কাজ শেষ করিয়া তানোর জানো জান লইয়া আইছইন। আর কান্দিতরা রাস্তাত আইতে আইতে, "আয় আল্লাহ, আইজ মনো হয় আমার কুতবুদ্দিনর কাছে আমি নি শর্মিন্দা অই যাই। আয় আল্লাহ, আইজ নি আমি কুতবুদ্দিনর কাছে আমি শর্মিন্দা অই যাই।" আইছইন, আইয়া দেখইন তান বাইচ্চা আরামসে বিছনাত ঘুম। মা নানি, মার কলিঞ্জায় তো মানে না, ডাকিয়া উঠাইছইন, "কুতবুদ্দিন, উঠো, উঠো, রুটি রুশিয়া বানাইছইন।" বানাইয়া দুইখান তৈয়ার। "এ, রুটি খাইতায় নানি তুমি?" "মা, তুমি গেছো গি, আইছি, আইয়া দেখছি নাই তুমি। মামুল হিসাবে মুসাল্লা বিছাইছি, আল্লার কাছে কইছি, আর তুমি যেন থাকিন দিতায় অনো গিয়া রুটি দুখান পাইছি। ও মা, কিতা দিয়া বানাইছো? আইজকুর ইগুন খাবার বাদে যে স্বাদ লাগছে, আগর রুটিত ইলা স্বাদ আমি পাইছি না।" মা সজদাত পড়ি গেছে। আওলাদর তরবিয়ত করলে আওলাদ কিতা লাগিন বনতো না। খাজা মুঈনুদ্দিন আজমিরি চিশতি অইলা কার, তাইন অইলা খলিফা, তাইন অইলা বুজুর্গ। কার? কুতবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাইর পীর অইলা খাজা মুঈনুদ্দিন আজমিরি চিশতি রহমতুল্লাহ আলাই। আর কুতবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাইর খলিফায়ে আজল অইলা নিজামুদ্দিন আউলিয়া রহমতুল্লাহ আলাই। কউক্কা সুবহানাল্লাহ। অউ খাজা কুতবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাই দুনিয়ার মধ্যে মায় তরবিয়ত করার কারণে আল্লায় অলা বড় বানাইছইন। মুঘল সম্রাট আর বাদশা অকল যত আছলা, সব তানর কাছে বয়ত অইছইন। সুবহানাল্লাহ। এরে ছোট ছোট মানুষ বয়ত অওয়া ইগু কুনু অত বড় কথা না, বড় মানুষ বয়ত অই দেওয়া বউত বড় কথা। বউত বড় এক মুহাদ্দিস দুদিন একজনর কাছে বয়ত অই যাইন, তে ইনো মাল আছে, মাল আছে, আম মানুষ তেমনে অইতরা। দেখি তান কাছে কে কে অইছে। আশরাফ আলী থানভীর যে দরজা, কেনে আশরাফ আলী থানভী রহমতুল্লাহ আলাইর কাছে যেগুরো মানুষ, যেগুরো উলামা, যেগুরো মুহাদ্দিসিন, যেগুরো আকাবিরিন অকল বয়ত অইছইন, দুনিয়া আসমানর তলে আর জমিনর উপরে মনো হয় ইতা দুনিয়ায় ইলা বড় বুজুর্গ মনো হয় দেখছে না হিন্দুস্তানর জমিন। তে মুঘল সম্রাটর বড় বড় বাদশা অকল, বাদশা তানর কাছে বয়ত অইছে। যে সময় তাইন মারা গেছইন, কুতবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাই, হাজারে হাজার লক্ষ লক্ষ মানুষ দিল্লির মধ্যে জমা, আর হাজারে হাজার মুহাদ্দিসিন। কে জানাজার নমাজ পড়াইতা? কুতবুদ্দিন বখতিয়ার কাকি দুনিয়া ছাড়িয়া গেছে। হর বড় বড় মুহাদ্দিস, বড় বড় শেখ অকলর দিলো, মনো হয় আমারে নি কর, মনো নি আমারে কর। আর হি জমানার এক এক মুহাদ্দিসিন, আইজকুর ইতা শো শো পীর আর বুজুর্গ অকল মিলাইয়া জুড়া দিলে মনো হয় তারার একদিন অইতো না। মাতো রাগ করবা না আপনাইন্তে। তারা যে জমানা, তারা যে সোহবত পাইছইন আউলিয়া অকলর, তারার নিসবত আল্লার রসুলর জমানার লগে নিকট আছলো আমরার থাকি। সবে মনে মনে করইন, আমারে নি কইন, আমারে নি কইন, আমারে নি কইন, আমারে নি কইন। অউ মজলিসরে চিরতা হুয়া, ফাড়তা হুয়া, এক আল্লার বন্দা এক কাগজ লইছে। অলা কাগজ লইয়া কান্দি কান্দি, কান্দি কান্দি খাজা মুঈনুদ্দিন, খাজা কুতবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাইর জানাজার মইয়িতর সামনে আইছে, আইয়াও ডাকে কান্দে। আর কান্দিয়া কইতরা, "حضرت، آپ دنیا سے چلے گئے، باعزت بن کر مجھے رسوا کر کر چلے گئے۔ আপনে ইজ্জতি বনিয়া গেছইন গি, আর আমারে দুনিয়াত রুসুয়া করিয়া দিতরা। আপনে আপনার জীবনর সব কিছু, হ্যাঁ, আল্লাহর কাছে গ্রহণ করাইয়া গেছইন গি, আর আমারে উম্মতর সামনে আপনে জলিল করিয়া দিতরা।" এর আগে এলান করা অইছে, কাগজ লইয়া আইছে। এলান করা অইছে, খাজা কুতবুদ্দিন বখতিয়ার কাকির জানাজার নামাজ অউ ব্যক্তি, অউ বন্দায় পড়াইতে পারবা, যার কাছে চাইরটা গুণ আছে। চাইরটা গুণ আছে। এক নম্বর, জীবনে বালিগ অওয়ার বাদ থাকিন লইয়া আইজকুর দিন পর্যন্ত তাহাজ্জুদর নামাজ কাজা অইছে না। বালিগ অওয়ার পর থাকিন লইয়া আইজকুর দিন পর্যন্ত তাহাজ্জুদর নামাজ কাজা অইছে না। হাজারে হাজার মুহাদ্দিস আর বুজুর্গ অকলর মাথা আগে উপরে দিয়া আছলো, তলে দিয়া অইগেছে। জীবনে তকবিরে উলা বালিগ অওয়ার বাদ থাকিন লইয়া এখন পর্যন্ত ছুটিছে না। দুই নম্বর শর্ত। তিন নম্বর, আসরর আগর যে সুন্নত চাইর রাকাত, সুন্নতে মুআক্কাদা ইয়া গায়র মুআক্কাদা? সুন্নতে মুআক্কাদা ইয়া গায়র মুআক্কাদা? গায়র মুআক্কাদা। আসরর আগর চাইর রাকাত সুন্নত জীবনে ছুটিছে না। তিন নম্বর শর্ত। চাইর নম্বর শর্ত, জীবনে বালিগ অওয়ার বাদ থাকিন লইয়া আইজকুর দিন পর্যন্ত বেগানা নারী অকলর দিকে দি চাইছইন না, হারাম জিনিসর দিকে দি চাইছইন না। শূন্য অইগেছে মজলিসর মধ্যে, সন্নাটা, কুনু আওয়াজ নাই। ই শর্ত কার কাছে আছে? অউ যে কইছলাম, মজলিস ফাড়িয়া চিরিয়া এক ব্যক্তি আইছইন, আইয়া কান্দিয়া কইতরা, "আইজ আপনে ইজ্জতি বনিয়া আমারে কুড় লক্ষ লক্ষ মানষর সামনে বেইজ্জত বানাইয়া যাইতরা। আইজ আপনে আপনার রাজ আল্লাহর কাছে লইয়া আমারে এ সমাজর সামনে একদম রাজ খুলিয়া রাখি দিছইন।" অউ বাদে জানাজার দিকে দি কতবিল কইয়া, এর বাদে মজলিসর দিকে দি তাইন তাকাইছইন। আর সবরে সম্বোধন করিয়া আল্লাহর জাতর কসম খাইয়া কইছইন, "ও দুনিয়ার মানুষ, ও আমার মুহাদ্দিসিন, উলামা, ফুকাহা ভাইয়াইন অকল, ও আল্লাহর নেক বন্দা অকল, আমি মজবুর, ই শর্ত যুদিন লাগাইতা না তে আমারে জীবনে তুমিতাইন চিনলায় না অয়। আমি আল্লাহর কসম দিয়া কইয়ার, যেদিন থাকিন বালিগ অইছি আইজকুর দিন পর্যন্ত আমি তাহাজ্জুদর নামাজ কাজা করছি না। যেদিন থাকিন বালিগ অইছি আইজকুর দিন পর্যন্ত আমি কুনুদিন জামাতে তকবীরে উলা আমি ছাড়ছি না। যেদিন থাকিন বালিগ অইছি আইজকুর দিন পর্যন্ত আসরর সুন্নত চাইর রাকাত নামাজ ছাড়ছি না। যেদিন থাকিন বালিগ অইছি আইজকুর দিন পর্যন্ত আমি কুনু বেগানা হারাম জিনিসর দিকে দি আমি চাইছি না।" দুনিয়ার মানষে কইছইন, "ই বন্দা কে আছলা? জমানার কুতুব আবদাল?" না, হি সময় দিল্লির মধ্যে আর হি সময় হউ সাইডর মধ্যে রাজ করনেওয়ালা সুলতান শামসুদ্দিন আলতামাশ রহমতুল্লাহ আলাইহি আছলা, জমানার বাদশা আছলা তাইন। জমানার বাদশা আছলা। হযরত কুতবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাইহির তরবিয়ত মার আছলা। খাজা মুঈনুদ্দিন আজমিরি চিশতি মারে আইয়া কইলা, "মা, আমার জীবনো তো 92 লক্ষ, হ্যাঁ, মুসলমান অকল বয়াত অইছে, আর 72,000 বিধর্মী অকলে ইসলামরে কবুল করছে। ও মা, আমি কত মকাম আর মর্তবাওয়ালা দেখরায়নি।" মা উঠিয়া কইলা, "বেটা, ইতা সব তোর মার ক্যাপাসিটি, ইতা সব মার বরকতে।" খাজা মুঈনুদ্দিন চিশতি কইলা, "না, আমি রাজ লওয়া লাগবো। ও মা, আমার আতো বয়াত অইছইন, আমার কাছে মুসলমান অইগেছইন, আর সব আপনার কিলা অইলো?" অউ সময় মার চকুর দুইও বান ছুটি গেছে। আর কইলা, "বেটা, যে সময় তুই দুধর লাগি কান্দিতে, তোর মুখরে আমার সিনার মধ্যে লাগাইতাম আর পর্দার ভিতরে রইতাম আর আল্লাহর কাছে ডাকিতাম, 'আল্লাহ, আমার বাচ্চারে তুমি জমানার ওলি বানাই দেও, কুতুব বানাই দেও। আল্লাহ, আমার বাচ্চারে জমানার ওলি বানাই দেও, কুতুব বানাই দেও।'" মার ফরিয়াদরে, মার ডাকরে আল্লায় কবুল করি লইছইন, ঘুরাইয়া দিছইন। মা বাপর অবদান থাকা লাগবো। বাচ্চা গিয়া ভবিষ্যতে বড় অইবো। মা বাপর অবদান মাস্ট হিসাবে থাকাও লাগবো, না থাকলে অইতো না। ইউঁ হি, হ্যাঁ, গুফরো পদম ফুল ফুটিতো না ভাই অকল, আপনে গাড়া লাগবো। রিফিউজির লত ঘরর আশপাশ এমনে ফুটি যায়, ইতা ফুটানি লাগে না। কিন্তু আপেলর গাছ এগু আপনে রুয়া লাগবো। আঙ্গুরর যুদিন সইন সার বানাইতা আপনে লাগানি লাগবো। ইলা আছে নি বাসাইর খাল আপেলর গাছ হুজুর এমনে অইগেছে না? রিফিউজির গাছ তো লত ইটা ইনশাল্লাহ এমনে অয়। তে বালা মানুষ বানানি লাগবো। আমার ভাই অকল, দোস্ত বুজুর্গ অকল, তরবিয়ত মা বাফর আওলাদর উপরে, হুকুক মা বাফর আওলাদর উপরে, যে মা বাফর লগে নরমি বর্তিতাম, আওলাদর লগে নরমি বর্তিতাম, তারার লগে সুলুক বালা করতাম, কুনু সময় তারার লগে ওলা মিলিয়া রইতাম, তারার রিজন জিগাইতাম, বকিতাম না হর হর জিনিসও। হযরত আনাস আল্লার নবীর খিদমতো আছলা, তান মা উম্মে সুলাইমে আনিয়া দিছইন। 1 বছর না, 2 বছর না, হাদিস শরীফর মধ্যে আয় 10 বছর নবীজির খিদমতো আছলা। একদিন আল্লার নবী ইখান কইছইন না, "ই কাম কিতা লাগিন করলা? ইগু করলায় না কেন? ইগু করলায় কেন? ইগু করলায় না কেন?" কুনুদিন জীবনো বকিছইন না আওলাদরে। আল্লার নবীয়ে নামাজ পড়িতরা, কিওর নামাজ? তাহাজ্জুদর নামাজ। অউ সময় আল্লার নবীয়ে তাহাজ্জুদর নামাজ পড়িতরা। শুনো ভাই অকল, আব্বাস রাদিয়াল্লাহু আনহুয়ে তানর ছেলেরে ফাটাইছে, আব্দুল্লাহরে, "আব্দুল্লাহ যাও, নবীজির অনো যাও।" ই কথায় বুঝার, বুজুর্গ অকলর সোহবতো নিজর আওলাদরে দিতাম, থুড়া সময় রাখতাম ইতা আওলাদরে। আমরা কিতা করি? বুজুর্গ অকলর কাছে লইয়া গেলাম, আর লইয়া যাওয়ার পরে হুজুরে একটা ফু দিলাও, লইয়া আইলাম না। নবীর সোহবতো সাহাবা অকলে আওলাদ 10 দিন, 12 দিন, 5 দিন, 1 বছর, 2 বছর, 10 বছর দিয়া দিলে। হযরত আনাস 10 বছর আছলা। আব্বাসে, চাচায় তানর ছেলেরে ফাটাই দিছইন, "যাও নবীজির অনো থাকিও।" দেখছইন গিয়া নবীজিরে নামাজ পড়িতরা, তাহাজ্জুদর নামাজ। তাইন গিয়া নবীজির খরে খাড়া অইগেছে, নবীজির খরে খাড়া অইগেছে। আল্লার নবী অলা কানো ধরছে, ধরিয়া আগে আনছইন, তান কান্দাত সফো খাড়া করছে। কতবিল দম লইছইন, লইয়া আবার খরে গেছইন গি। থুড়া বাদে আল্লার নবীয়ে নামাজো আবার অলা ধরিয়া আগে আনছইন। আপনাইন্তে করবা না, নামাজ ফাসিদ অই যাইবো। মাত বুঝরা নি? নামাজ ফাসিদ অই যাইবো। তিনবার করছইন অলা, আবার খরে যাইন গি। আনইন ডাকিয়া তান লগে খরে যাইন, আনইন খরে যাইন। নামাজ কমপ্লিট করার পরে কইলা, "আব্দুল্লাহ, আমি তুমারে আগে আনি, তুমি খরে যাও গি, আগে আনি খরে যাও গি, কেন?" কইলা, "ইয়া রাসূলুল্লাহ, আপনে অইলা নবী, আমি আপনার উম্মতি, আর আমি ছোট, আপনে অত মাকাম আর মর্তবাওয়ালা, আপনার সামনে আর আপনার লগে আমি কিলা খাড়া অইতাম? আমার আদবে কর না, রুকি লাইছে, অতা লাগি না আমি খরে গেছি।" আল্লার নবীয়ে কারণ জিগার করছে, রিজন জিগার করছে। আমরা তো কথায় কথায় বকি দেই, ডাটি দেই। আওলাদর উপরে মা বাফর হক, আওলাদর লগে বালা সুলুক করতাম। 3 নম্বর, তারে আমরা শিক্ষা দিতাম। কিতার শিক্ষা? তালাবুল ইলম ফরিদা আলা কুল্লি মুসলিম। হর মুসলমানরে, খা বেটা হোক ইয়া বেটি হোক, আমার টপিকো আইয়ার ভাই অকল, শুনইন, টপিকো আইতেও সময় যাইবো, থুড়া ধ্যান দিয়া শুনইন। হর বাচ্চা আর বাচ্চির উপরে, হর বালিগ নর নারীর উপরে ইলমে দ্বীন শিখা ফরজ। অতখান, যতখান দিয়া আমি ফরজ, ওয়াজিব, সুন্নাত, মুস্তাহাব চিনতে পারি। ফার্স্টে বাচ্চা যে সময় ছোট থাকে, তারে আমরা ইলমে দ্বীন শিখাই, ফরাইজ শিখাই, ইগুন ফরজ, ফরজ ইগুন। আর ই জিনিস শিখানি অয় মাকাতিবর মধ্যে, আমরা মক্তব কই। যে ইলমে দ্বীন শিখা ফরজ, তে ই ইলিম যেনো গিয়া হাসিল করা অয়, ই জাগার খেয়াল, আর যে শিখায় তারও খেয়াল রাখা ফরজ আমরার উপরে। শুনইন ভাই অকল, খোলা এক শব্দ কইয়ার আমি, বুজুর্গ অকলর কথারে সামনে রাখিয়া, এই মাদারিস মাকাতিবর নিজাম যুদি মুসলমানর সমাজো থাকে না, মাকাতিবর নিজাম, বাচ্চাইন্তরে পড়ানির নিজাম, কোরআন, হাদিস, ইসলামিয়াত, দ্বীনিয়াত পড়ানির নিজাম যুদিন উম্মতর সমাজো যুদিন থাকে না, ইয়াদ রাখইন, খোলা একবারে কইয়ার, সারা জীবন যুদিন আমরা ওয়াজ নসিহত করি, ওয়াজ নসিহতে কুনু কাম আইতো না। এগু ফরজ, এগু শিখানিও লাগবো। এগুত আমরা গাফলতি করি। আমরা কই, টিউশনির থাকি নাই আওয়ার পরে সময় পান না, আরাম করবার সময় পান না। বাচ্চা 7 বছরর অইগেছে, বাচ্চা 8 বছরর অইগেছে, বাচ্চা 10 বছরর অইগেছে। আবো হে জুহরর নামাজ কইতে পারে না কয় রাকাত, আবো আসরর নামাজ কইতে পারে না কয় রাকাত, আবো মাগরিবর নামাজ কইতে পারে না কয় রাকাত। ও ভাই, ই বাচ্চা দিয়া তুমি ভবিষ্যতো কিতা উম্মিদ রাখবায়? তারে আপনে কলেজো পড়াইন, ইউনিভার্সিটিত পড়াইন, তারে লয়ার বানাইন, ম্যাজিস্ট্রেট বানাইন, সবর সময় আছে। আগে তো তারে মুসলমান বানাইন, আল্লাহ চিনাইন, রসুল চিনাইন, কালিমায়ে তৈয়বা শিখাইন, শাহাদত শিখাইন, জুহরর নামাজ কয় রাকাত শিখাইন তারে। চাইর রাকাতি নমাজ অইলে দুই রাকাতো কেরাত মিলানি লাগে, দুই রাকাতো না লাগে, কুন কুন নমাজো কিলা আপনে শিখাইন, ফরজ আপনার কাছে। আপনে শিখাইতরা না আওলাদরে। এই না শিখানির কারণে আওলাদ বেনমাজি বনের, দিনদারি না থাকার কারণে আওলাদ বদ্দিন বনের। হাদিস শরীফর মধ্যে আইছে, যে সময় বাচ্চার 7 বছর অই যায়, তারে নমাজর অর্ডার করো, আর যুদিন 10 বছর অই যায়, নমাজ যুদিন পড়ে না, তারে থুড়া থুড়া ডান্ডা দিয়া তারে মসজিদো নিয়া নমাজ পড়ানি লুয়াও। এই বাচ্চা নানি, তার জেহেন ইতা মনো রাখবা, খাসা দে প্লাস্টার করি নানি, খাসা প্লাস্টারর লাখান। আর খাসা প্লাস্টারো আপনে কুনু জিনিস লেখি দেইন যুদিন, যত বিল পর্যন্ত আপনে প্লাস্টার ভাঙ্গিতা না, অত বিল পর্যন্ত লেখা মিটিত না। আল ইলমু ফিস সিগর কান নাকশি ফিল হাজার। বাচপনো, ছোটবেলা কুনু জিনিস শিখা, অলা যেলা পাত্থরর মধ্যে কুনু জিনিস লেখা। প্রথমে তারে শিখাইন যে তুমার বানানেওয়ালা, সৃষ্টি করনেওয়ালা, এনর নাম অইলো আল্লাহ। আমরার পয়গাম্বর, আমরার রসুলর নাম অইলো মুহাম্মদ। তারে শিখাইন। এক বাচ্চারে তান বাপে কইলা, "বেটা, নবীজির নাম কুনুদিন আনা উজুয়ে লইও না। আমরার নবীর নাম কুনুদিন আনা উজুয়ে লইও না।" একদিন স্কুলো মিলাদ অইছে, মিলাদ অওয়ার, মিলাদো অউ বাচ্চায় একটা গজল পড়িছে। জজ অকল আইছইন নম্বরাত দিবার লাগি। গজল পড়িছে হে নাত, "وہ نبیوں میں رحمت لقب پانے والا، مرادیں غریبوں کی بھر لانے والا، مصیبت میں غیروں کے کام آنے والا، وہ اپنے پرائے کا غم کھانے والا، فقیروں کا ملجا، ضعیفوں کا مأوا، یتیموں کا والی، غلاموں کا مولا۔" অউ শের অগু হে পড়িছে। وہ نبیوں میں رحمت لقب پانے والا، مرادیں غریبوں کی بھر لانے والا، وہ مصیبت میں غیروں کے کام آنے والا، وہ اپنے پرائے کا غم کھانے والا، فقیروں کا ملجا، ضعیفوں کا مأوا، یتیموں کا والی، غلاموں کا مولا۔ وہ بجلی کا کڑکا یا صوتِ ہادی، عرب کی زمیں جس نے ساری ہلا دی۔ আজীব এক শের। কিন্তু এই বাচ্চায় পড়িতে সময় একটা বেড়া করি দিছে, যেন এক বচন, অনো বহু বচন অইছে। ওয়ালা এক বচন, আর ওয়ালে বহু বচন। একই তো আসলো একটা, وہ نبیوں میں رحمت لقب پانے والا۔ এ ওয়ালার জাগাত হে কিতা কইছে? وہ نبیوں میں رحمت لقب پانے والے۔ অনো নম্বর কাটি গেছে তার। যে সময় জজে বয়ান করলা, হাকম যে আসলা, বয়ান করতে অউ তার ভুল অগু ধরছইন, ভুল অগু টুকিছইন, কার সামনে? ছাত্রর সামনে, উস্তাদ অকলর সামনে। মাদ্রাসা, স্কুলর যে মেইন জিম্মেদার যেইন আসলা, প্রিন্সিপাল, তাইন কিতা করছইন, প্রোগ্রাম শেষ অওয়ার পরে এই গজল ইগু যে টিচারে শিখাইছইন, টিচাররে খুব বকিছইন। আইজ সবর সামনে তুমিতাইন আমরারে বেইজ্জত করছো, ইটা কিতা শিখানি দিছো তুমিতাইন? তে ই টিচারর ই ছাত্রর উপরে থুড়া থুড়া একটা বুরা মনো আই গেছে, একটা বুরা ফিল কররা তাইন। 2 দিন বাদে ইত্তেফাক হিসাবে এই বাচ্চায় যে ক্লাসো পড়ে, ই ক্লাস টিচার কুনু এক সফরো গেছইন গি, কুনু কাজে 2-3 দিনকুর সফরো গেছইন গি, ই ক্লাস তো খালি পড়ি যার। আর যে সময় যে ঘন্টা ক্লাস টিচার যেইন আছলা তানর খালি থাকে, ই সময় অউ যে উস্তাদ টিচারে শিখাইছইন, এনর আবার খালি থাকে ঘন্টা, তাইন কমন রুমো বওয়াত থাকইন। আমার হুজুরে তো বালা বুঝ পাইতরা ইতা। তে প্রিন্সিপালে কইলা, "এক কাম করইন, অমুক ক্লাসো টিচার নাই, তাইন সফরো গেছইন, আপনে অনো গিয়া থুড়া বই যাইন।" খালি ক্লাস তো, অত গিয়া বইছইন। বইয়াউ ফার্স্টে কইছইন, "বাচ্চাইন, দেখো, আমি পড়ানিত আইছি না, আমি অইন্যর জাগারে ফুর করাত আইছি। তুমাতান কেউরর কুনু কোয়েশ্চন থাকলে করো।" ছাত্রয় তারার মোটামুটি যেতা আছইন করছইন। এর বাদে কইলা, "তে আমি থুড়া কোয়েশ্চন করি তুমাতানরে।" কয়েকজনরে জিগার করছইন, জিগানির পরে অউ বাচ্চা অগুরে জিগার করলা, "ওই হোসাইন রে, শরম তো দিলে আমারে। হোসাইন, আমরার নবীর নাম কিতা?" মাত বুঝবা বালা করি। নবীর নাম কিতা? বাচ্চা তো খাড়া অইছে, খাড়া অইয়া অলা উবাই রইছে, কুছু মাতের না। "अरे बता, नबी के नाम क्या है?" একদম গাছর লাখান উবান, কুনু মাত নাই। কয়েকবার জিগানির বাদে উস্তাদরও টেম্পারেচার থুড়া আলহামদুলিল্লাহ বাড়ি গেছে। উঠিয়া কইলা, "নবীর নাম তুই জানোস না নি?" অউ কইলো, "জানি আমি।" "जब नबी के नाम तुझे पता है तो बताता क्यों नहीं?" পুরা রাগ করিয়া কইছে, "জানোস তে কস না কেনে? चल बता, नबी के नाम क्या है?" आह न कर लबों को सिल ले, ये इश्क है दिल्लगी नहीं। মহব্বত চড়ি গেছে, এখন আর কিতা নাম কইতো? অউ উস্তাদ উঠিয়া আইছইন, আইয়া তারে কয়েকটা মারছইন, জোরেউ মারছইন তারে, রাগ উঠছে তো উস্তাদ। এর মাঝে হাফ টাইমর ঘন্টি বাজি গেছে। আচ্ছা, বাচ্চায় খুব কান্দিছে। তাইন আবার কমন রুমো বইয়া কইলা, "ইশ, ইগুরে তো বেশি মারছি বা, কুন রিজনে গিয়ে কর না, কিলা কিতা ব্যাপার।" উস্তাদে কমন রুম থাকি নু বাচ্চাগুরে দেখরা কানো যায়। সব ছাত্র যাইতরা দৌড়াইয়া অতা অতা খাওয়াত। বাচ্চাগু উল্টা সাইডে গেছে গিয়া, ফুরকির মধ্যে গিয়া উজু করছে। উজু করিয়াও মাসুম বাচ্চা আবার ঘুরিয়া ক্লাসো আইছে। ইত্তেফাক হিসাবে 2 নম্বর যে ক্লাস, ই ক্লাসও ই হুজুরর, স্যারর খালি আছলো। আর টিচার তো নাই, প্রিন্সিপালে আবার কইছইন, "তুমি আবার যাওগি অনো।" অউ গেছইন, যাওয়ার বাদে আবার খাড়া করছে, "খাড়া অ।" কইলাম, "তোরে আগে কইলাম নবীর নাম কইতে, কস না কেনে, এখন কছাইন নবীর নাম কিতা? জানোস নি?" "হুজুর জানি, স্যার আমি জানি।" "কছাইন কিতা?" উঠিয়া কইলো, "স্যার, আমরার নবীর নাম আহমদ, আমরার নবীর নাম অইলো মুহাম্মদ।" কউক্কা সুবহানাল্লাহ। উস্তাদ ইমোশনাল অইগেছে, আগে মারছি তারে, কইছে না, আর এখন আমি একদম নরমাল হিসাবে কইয়ার হে কই দিছে। উস্তাদ উঠিয়া গেছইন, "বেটা, আগে কইলে না, এখন কস কেনে?" অউ সময় বাচ্চায় কইছে, "স্যার, আমার আব্বায় বাচপনো শিখাইছইন, নবীজির নাম আনা উজুয়ে লইতাম না। আপনে যে সময় জিগার কররা আমারে, সময় আমি উজু আছলো না। আর আমার ইমানে দিছে না, আব্বার কথা আমার মনো পড়ি গেছে। যে দুইও জাহানর সরদার, যে কমলিওয়ালা মদিনার, যে সৈয়দুল মুরসালিন খাতামুন নবিয়্যিন, যার সদকার তুফেলে আল্লায় কিয়ামতর দিন আমরারে জন্নত দিবা, যে জন্নতর চাবিওয়ালা, যে জন্নতো না হামাইলে কুনু নবী, কুনু উম্মতি হামাইতা না, যে নবীয়ে চান্দর দিকে দি ইশারা করলে চান্দ দুই টুরকা করি দিতরা, যে নবী আতর মধ্যে কঙ্কড়ি থাকলে অতায় ইমান আনরা, যে নবী মেরাজর মধ্যে আল্লায় হনো নিয়া নবীর লগে কথাবার্তা কররা, যে মুজাম্মিল, যে মুদ্দাসসির, যে কালি জুলফওয়ালা, যে খুবসুরত চেহারাওয়ালা, অউ নবীর নাম যে সময় লইতাম, আমার আব্বায় বাচপনো কইয়া দিছইন, ওযু করিয়া লইতাম, বেওযু অবস্থাত লইতাম না। আর উস্তাদ, আমারে যে সময় আপনে জিগার করছইন, আমার ওযু আছলো না, আর আমার ইমান আর গয়রতে দিছে না, অতা লাগিন আমি কিতা করছি না, আমার নবীর নাম বেওযু লইছি না, মাইর খাওয়া বরদাস্ত করি লইছি, কিন্তু নবীর নামর লগে আমি দাও খেলিছি না। এর বাদে আমি ওযু করছি, এখন জিগার করছইন, আমার নবীর নাম আমি কইয়ার। সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে তাকবীর। হযরত মাওলানা রুহুল ইসলাম সাহেব, হযরত মাওলানা রুহুল ইসলাম নদভী সাহেব, নারায়ে তাকবীর। আমার ভাই অকল, দোস্ত বুজুর্গ অকল, এক সময় বাচ্চাইন্তরে আমরা তরবিয়ত করি, আর তরবিয়তর লগে তারারে ইসলামিক শিক্ষা দেই, ফরজ ইগু। আও শুনইন, আরো থুড়া আগে কই, সিন্ধ এক জাগা, দেখা আগে ইন্ডিয়ার ভিতরে আছলো, এখন ইন্ডিয়ার বারা অইগেছে সিন্ধ। আর ওখানোর এক সাইড আছে আবু ইন্ডিয়ার ভিতরে, যেখানে আমরা পাঞ্জাব কই। এক আমেরিকান, এক ফুয়া, নওজওয়ান ফুয়া, পড়িয়া বহুত বড় ডিগ্রি লইছে, তার জব লাগছে, এখানো জব লাগছে আমেরিকার মধ্যে। হনো হে তার নৌকরি চাকরি করের হনো। আর যে অফিসো হে মুলাজমত ডিউটি করে, ও অফিসো আমেরিকান ইহুদি এক ফুড়ির লগে তার ইশক অইগেছে। চউখে বাড়ি খাই দিছে, বুঝরা নি? آنکھ سے آنکھ ملی مگر دل سے دل نہ ملا، عمر بھر now میں بیٹھے مگر کوئی ساحل نہ ملا۔ চউখ লড়ি গেছে, যেগুরে কইন ইশক মোহব্বত। ہاں، محبت میں ہر چیز الٹا نظر آتی ہے، لیلیٰ نظر آتا ہے، مجنوں نظر آتی ہے۔ عشق میں جفا ہو تو وہ جفا ہی نہیں، گر محبت میں ستم نہ ہو تو مزہ ہی نہیں۔ আর এমন দিবানা বনছে জওয়ান, এমন দিবানা বনছে, আর কুছু দেখে না এখন। আর আল্লার নবীয়ে ফরমাইতরা, "حبك الشيء يعمي ويصم"। মোহব্বতে মানষরে আন্ধা বানাইলায়, মোহব্বতে মানষরে বেহরা বানাই দে। যত তারে দেখাও বালা রাস্তা, না, কইবো বালা। বুঝাও, হবায় হারাইবো, হবায় বার করবো। আন্ধা বনি গেছে, বেহরা বনি গেছে। এর বাদে ফিটা খাওয়ার বাদে বুঝুয়ায় তা কিতা করলাম। তো আশিক বনি গেছে, আর কুছু হে দেখেও না। ফুড়িরে প্রস্তাব দিছে। ইহুদি ফুড়িয়ে কইছে, "আমি কইতে পারিয়ার না, আমার বাড়িত মাতা লাগবো, বাড়িত মাতি আমি বুঝাই, কইমু তুমারে আমি।" ও ফুড়িয়ে বাড়িত কওয়ার পরে ফুড়িরও একটা মায়া অইগেছে, মহব্বত অইগেছে। মা বাপ অকলে দেখলা, ই ফুড়িরে আমরা জো করতে পারতাম না, তে এক কাম করি না, থুড়া একটা পলিসি খেলাইলাই আমরা, বুদ্ধি করিলাই একটা। ও ফুড়িরে কইলা, "ঠিক আছে, তুমার বিয়া অমুকর লগে দিমু, কিন্তু কয়েকটা কন্ডিশন আছে, হে মানা লাগবো।" কইছে, "ঠিক আছে, আমি গিয়া কইমু, হে দুদিন মানে তে তো ইনশাল্লাহ শাদি অইবো।" ইনশাল্লাহ তো তারা কইতরা না, আমি কইয়ার আর কি। ও নওজওয়ানরে কইলা, "আম্মা আব্বায় কইছইন কয়েকটা কন্ডিশন লাগাইবা তারা, এগুন যুদিন তুমি মানো, তে আমার শাদি তুমার লগে অইবো, আর না অইতো না।" শিরিরে পাইবার লাগি ফাহাদে তো দুধর দরিয়া বানাই দিছিল, হ্যাঁ, আর মুমতাজর লাগি তো তাজমহল বানাইয়া গেছে। মহব্বতো কে কিতা না করে, বুঝরা নি? তে হে কইলো, "ঠিক আছে, محبت میں ہر شرط منظور ہے، جان بھی دینا ہے تو دے دوں گا۔" একবার জুলাইখা আছলো উপরে, আর হন থাকিন খাদিমা ফাটাইছে। লাইলা আছলো, জুলাইখার কথা কই, লাইলা উপরে আছলো, খাদিমা ফাটাইছে, ফাটাইয়া কইছে, "আমার মজনুরে ডাকাইয়া লইয়াও।" গিয়া তলে গিয়া কইলো, "মজনু কে?" কয়েক গিয়া আত উঠাইছে, তারা বুলে মজনু। খাদিমা ঘরো গিয়া কইছে, "মজনু ইনো তো একটা না, কয়েকটা মজনু ইনো।" ও কইছে, "এক কাম করো, আমার মজনু পাইলাইবায়, ও চাকু ওখান নেও আর ও প্লেট ওখান নেও। গিয়া কইও মজনু কে, যে সময় সবে আত উঠাইন, কইও দে দে মজনু, সবে শরীলর এক টুকরা কাটিয়া দিবার লাগি লাইলায় কইছে।" অত গিয়া ওলা কওয়া অইছে। কওয়ার বাদে যে সময় কইছইন মজনু কে, সবে আত উঠাইছইন। কইছইন, "দে দে মজনু, শরীলর এক টুকরা টুকরা কইছইন আপনার মেহবুবায় কাটিয়া দিবার লাগি লাইলায়", সবে আত লামাই দিছইন। পরীক্ষাত আওয়ার বাদে ফেইল। আসলি মজনু দেখে আত উঠাইছে। আত উঠানির বাদে কইছে, "আমার লাইলারে গিয়া জিগাই আইও, শরীলর কুন ইচ্ছাত থাকিন, কুন সাইড থাকিন আমি কাটিয়া দিতাম। যুদিন আমার লাইলায় যুদিন আমার গালর টুকরা পছন্দ করইন আর আমি যুদিন আত কাটিয়া দিলাই, অতখানও কষ্ট দেওয়া আমার লাইলারে আমি বরদাস্ত করি না। যাও তানরে জিগার করো, শরীলর কুন অঙ্গ তাইন পছন্দ করইন। জান দি দি হুই, দে দি দিলাই, জান দিলাইছি, মাল সব দিলাই।" আচ্ছা, ও গিয়া খাদিমায় কইলো, "ওলা ওলা এগু খাড়া অইছে দিবানা, এগে এখন ঘুরাইয়া দিছে, কুন হিস্সা আমার লাগে ওখান বুলে কইতাম।" কইছইন, "বস ওগুরে ডাকাইয়া লইয়াও, ওগু অইলো আমার মজনু, ওগু অইলো আমার মজনু।" তে হি সিন্ধর নওজওয়ানে আমেরিকান ইহুদি ফুড়িরে কর, "হর শর্ত আমি মঞ্জুর আছি, চলো।" ও ইহুদি ফুড়ির মা বাপে কইলা, "জওয়ানরে, 1 নম্বর শর্ত অইলো তুমি তুমার ইসলাম ধর্মরে ছাড়া লাগবো।" হে কইছে, "আমি মঞ্জুর।" কেনে হে চউখে ই সময় আর কুছু দেখের না, বস অগু দেখে। আমি মঞ্জুর। 2 নম্বর শর্ত অইলো যে তুমি তুমার দেশো আর কুনুদিন ঘুরিয়া যাইতে পারতায় না। কইছে, শর্ত মঞ্জুর। 3 নম্বর শর্ত, তুমি তুমার মা বাপরে সারা জীবনর লাগি ছাড়া লাগবো। দাও খালাইছে, শর্ত মঞ্জুর আমার। 4 নম্বর শর্ত, তুমি যেন থাকো এখন, যে কলোনির মধ্যে থাকো, ইনো রইলে অইতো না। তুমি আমরার কলোনির মধ্যে আইয়া অনো জমিন লইয়া অনো থাকা লাগবো, ইহুদি এলাকার মধ্যে। শর্ত মঞ্জুর। অলা আরো শর্ত লাগাইছে, সব শর্ত হে মানিয়া গেছে। আমরা যেটা খাই ইটা খাওয়া লাগবো, শর্ত মঞ্জুর। আমরা সপ্তাত একদিন সানডে চার্চো যাই আমরা, তুমি যাওয়া লাগবো, শর্ত মঞ্জুর। নিকা অইছে। আর ই নওজোয়ান যে কলোনিত থাকতো, ইনো এখান মসজিদ আছে, প্রতিদিন নমাজ পড়ে এই নওজোয়ানে। আর হিনোর ইমাম সাবর লগে ভালা একটা খাতির অইগেছে। ইতা শর্ত যে সময় লাগাইছে, সবরে আনা কই। আর একটা শর্ত, যেটা দুস্ত অকলর লগে তুমি মুসলিম ঘুরো, ইতারেও ছাড়া লাগবো, শর্ত মঞ্জুর। এই ফুড়ির খাতিরে সব কিছু ত্যাগ দিয়া হনো গিয়া জাগা লইছে, হনো রুয়া শুরু করছে। কিন্তু ছোটবেলা হে মক্তবো পড়িত, আর তারে উস্তাদে কোরআন পড়াইতা। এই কোরআনর মায়ার মহব্বত তার দিলো আইগেছে। ও যাইতে সময় হে কিতা করছে, ছোট এখান কোরআন, পকেট কোরআন যেটা থাকে, ওটা মিনি কোরআন এখান লইয়া হে কিতা করছে, গেছে। ইখান কোরআন হে প্রতিদিন সকাল আর বিকাল ডিউটির যে সময় আয় যায়, কোরআনে দি চায়। কিছু করিয়াও করতে পারের না এই ফুড়ির কারণে। শাদির বাদে চোখ খুলছে তার। হর শর্ত মানিলাইছে, এখন কিতা করতো? চাইরো বায় বান খাইলিছে। কিন্তু হউ যে বচপনো যেটা ইমান আর ইসলাম মক্তবো যে পাইছে, এই ইমান আর ইসলামে কোরআনর মহব্বত আর দূর করতে দেন না। কোরআনে খালি গর করের, গর করের। এই ফুড়ি দেখু, ইহুদি ফুড়ি আবার বুঝিলাইছে, আমার স্বামীর এই যে কিতাবর রেগো, যে কিতাব যেটা, বই যেটা, পুস্তক রাখা, আরো বহুত আছে পুস্তক রাখা, ও ছোট খানে দি খালি চায়। একদিন তাই কিতা করলো, ওটা সাফ করছে, যেটা বেজরুরত বই, ওটা তাই কিতা করছে, সব উঠাইয়া নিয়া বারে ডাস্টবিনো ফালাই দিছে। নওজোয়ান যেটুকু আইলো ডিউটির থাকি, আওয়ার পরে চাইয়া দেখে কোরআনর জাগা ইখান খালি, কোরআন নাই। বাড়ি মারি দিছে তার মাথায়, ইমানে জোশ মারি দিছে। বিবিরে জিগার করছিল, বই এখান আসলো, কানো ইখান? কইছে, ইখান তো কোনো জরুরত নাই, ফালাই দিছে। বেটা থুড়া গরম অইয়া, ইখান কিতা লাগিন ফালাইলে তুমি? কইছে, আমি ওখান চাইয়ার, ইখান তুমার মজহবি, তুমার ধার্মিক কিতাব, ইখানর প্রতি তুমার মায়া রইছে নি না? না। এখন তো পুরা সাবিত অইগেছে, তুমার ইখানর প্রতি মায়া আছে, তে তো নিশ্চয় তুমি ভিতরে ভিতরে আবো মুসলমান অইছো। ও নওজোয়ানে উঠিয়া কইছে, ইগু আমার ভিতরর ম্যাটার, তুমাতান ধর্ম মানা লাগে, আমি মানিলাইছি। আমার ভিতরে ইসলাম আছে নি না? না। আমার ভিতরে ই কোরআনর প্রতি মায়া আছে নি না? না। এগুর আমার আন্দরুনি ম্যাটার, তুমি আমার আন্দরুনি ম্যাটার লইয়া মাত কথা করিও না। ফুড়িও পুরা গরম অইগেছে। শুনো, যুদিন কও তুমি কোরআন ইখান ভিতরে হারাইতায় তুমার ধার্মিক কিতাব, তে আমারে ঘর থাকিন বার করা লাগবো, আমি তুমারে ছাড়িয়া দেইমু। ও সময় নওজোয়ানে কিতা করছে? হায় রে, ফুড়ির লাগি মাও ছাড়লাম, বাপও ছাড়লাম, ফুড়ির লাগি দেশও ছাড়লাম, ফুড়ির লাগি দোস্তও ছাড়লাম, ফুড়ির লাগি আল্লার ঘর মসজিদও ছাড়লাম, ফুড়ির লাগি সবটা ছাড়ি দিলাম। আইজ ও ফুড়ি আমার ইমানর উপরে দাও খালার আর আল্লার কিতাবর উপরে দাও খালার। অগুনও কয় ছাড়ি দিতাম। ও মওলা, মাত তুমার উপরে আইগেছে। ও মওলা, মাত তুমার কিতাবর উপরে আইগেছে। আমি তুমারে কখনো ছাড়তে পারতাম না, আর তুমার কিতাবরেও আমি ছাড়তে পারতাম না। ও জজবায়ে ইমান যে সময় ও নওজোয়ানর ভিতরে চিঙ্গারি বনিয়া জবানে দি বারইছে, ও সময় ফুড়িরে কইছে, ই কিতাব ভিতরে আইবো, আর নাইলে তুই ঘর থাকিন বারইয়া যা, আর আমিও তোরে ছাড়ি দিয়ার, যা। তো তালাক পড়ি গেছে। বন্দা ইখান আর ছাড়ছে না, কোরআন লইছে আতো, সব কিছু ফালাইয়া, হউ যে কলোনি যেটা ছাড়িয়া আইছে, অনো আবার ঘুরিয়া গেছে। গিয়া মসজিদর মধ্যে নমাজ পড়ছে, সাইডে বই রইছে। ইমাম সাবে যেমনে দেখছইন 2-3 বছর বাদে, কাছাত গিয়া কইলা, "अरे नौजवान, सुना था तू यहूदी बन गया, सुना था कि तूने माँ बाप छोड़ दिया, सुना था कि तूने धर्म बदल लिया, सुना था कि तू फिर अपना देश वापस नहीं जाएगा। সব কিছু হাঁ হাঁ কইছে। তে এখন ই মসজিদো কিতা লাগি আইছো? অউ সময় নওজোয়ান কইলো, "इमाम साहब, ये तमाम मामला दुनिया का था, जब बात अल्लाह पर आ गई और कुरान पर, तो मैंने उसको छोड़ दिया।" আল্লাহ, আল্লাহর রসুলর উপরে মাত আই গেছে, তাইরে ছাড়ি দিছি। আর আমার কেউ নাই, ও আমার কুরআন, আমার কুরআন, ও আমার কুরআন, ও আমার কুরআন। বন্দা ছাড়িয়া সব আই গেছে। ইমানি জজবা খানো পাইছে? হউ মা বাপে বচপনর মধ্যে কুরআন আর কুরআনর মহব্বত ভিতরে হারাইস না। কথা লাগিন, আবু মনসুরে কইতরা যে 5 বছর, 7 বছর আদব দেও, আর 7 বছর কিতা করো, তারে আখলাক শিখাও, এর বাদে তারে ছাড়ি দেও। দুনিয়ার যে কোনা, যে এলাকার মধ্যে, যে দেশর মধ্যে যাও, তারে কোনো জিনিসে মজবুর করতে পারতো না। অগুন শিখানির পরে আপনে তারে কলেজর মধ্যে দাখলা করুন, এডমিশন দিন তারে, দিয়া আপনে ফিরি অইবা না। আগে এক জমানা আছলো, জমানাত, হি জমানাত কিতা আছলো? স্কুল হোক, কলেজ হোক, ইউনিভার্সিটি হোক, ইয়া মাদ্রাসা হোক, আমি সব লইয়া মাতিয়ার। শিক্ষার লগে তরবিয়ত আছলো, শিক্ষার লগে তরবিয়ত আছলো। আইজ শিক্ষার লগে তরবিয়ত নাই। স্কুলর মধ্যে খালি শিক্ষা, কলেজর মধ্যে খালি শিক্ষা, ইউনিভার্সিটির মধ্যে খালি ডিগ্রি, তরবিয়ত নাই, আখলাক নাই, চরিত্র নাই। যার কারণে এই যে টিচার আর ছাত্রর মাঝে যে গ্যাপ যেটা অইছে, এই গ্যাপ ইগে বড় অসুবিধা করের। কোন ধরনর গুনাহ কলেজ, ইউনিভার্সিটি আর, হ্যাঁ, যেটা বানানি অর, ইটার মধ্যে অর না, একমাত্র তরবিয়ত না থাকার কারণে। আপনার আওলাদ আপনে শিক্ষিত বানাইলিছো, তারে তরবিয়ত যদি আপনে সঠিকভাবে দেইন না, ই আওলাদ আপনার লগে কিতা অই যাইবো, রহমত না গজব অই যাইবো। এই জিনিসর কমি আইজ, এই জিনিস নাই। আপনে ইখান মনো করবা না, আপনার বাচ্চা কলেজ আর ইউনিভার্সিটি আর, হ্যাঁ, বড় বড় জাগাত ডিগ্রিওয়ালা কলেজর মধ্যে দিলাইছইন, আপনার বেটা বালা বনি যাইবো না। হে শিক্ষিত বনবো, কিন্তু আখলাক আর চরিত্র থাকি হে খালি থাকবো। যার কারণে বালা বালা ফ্যামিলির আওলাদ অকল স্কুল কলেজো দেওয়ার পরে ইটা নষ্ট অই যায়। কিতা লাগি নষ্ট অইতরা? নববী তরিকা পাইতরা না, ইসলামী তরিকা পাইতরা না। আপনার ফুড়ি, আপনে যে সময় এডমিশন নিয়া দিতরা স্কুলর মধ্যে, অউ সময় তাই ফাতিমার সুরত বানাইয়া গেছলো, ফাতিমার সিরত লইয়া গেছলো। 2 বছর বাদে যে সময় আপনার ফুড়ি আপনে কলেজ আর ইউনিভার্সিটি থাকি আনইন, ই সময় ফাতিমার রূপ আর সিরত থাকে না। কেনে? অউ কলেজ আর ইউনিভার্সিটির মধ্যে তরবিয়ত নাই অই গেছে। আর এই জিনিসর কমি সিরিফ দুনিয়াবি না, বলকে মাদারিসর মধ্যেও কমি গেছে। মাদারিসর মধ্যেও যে তরবিয়ত আগর আগর আকাবিরিন আউলিয়া অকলে দিছলা, ই তরবিয়ত এখন নাই অই গেছে। অতারাগিন সানি বদরপুরি তুকাইয়া পাওয়া যার না, সানি বাসকান্দি তুকাইয়া পাওয়া যার না, সানি রাঙ্গাউটি তুকাইয়া পাওয়া যার না। উলামা অকলর কমি নাই, হাজার হাজার উলামা অকল। কিন্তু তারা যে তরবিয়তে গড়িছলা, ই তরবিয়ত আইজ নাই। যার কারণে আপনার আওলাদরে আপনে কথা কইতে ডরাইন, আমি আমার আওলাদরে কথা কইতে ডরাইয়ার, কেনে ই তরবিয়ত তারা পাইছইন না। কথা লাগিন শাইরে কর, কেদা শাইরে কর, جو اللہ سے دور کر دے وہ تعلیم بھی فتنہ۔ যে এডুকেশন, যে ইলিম, যে শিক্ষায় তুমারে, তুমার আওলাদরে আল্লাহ তাকিন দূর করে, রব্বে কাবার কসম, এগু শিক্ষা না, এগু একটা ফিতনা। املاک بھی، اولاد بھی، جاگیر بھی فتنہ۔ যে মাল, যে দৌলত, যে আওলাদ তুমারে আল্লাহ তাকিন দূর করে, ইটা ফিতনা। ناحق کے لیے جو اٹھے شمشیر بھی فتنہ۔ নাহকর লাগি যেখান তলোয়ার উঠিবো, ইখানও ফিতনা। شمشیر تو کیا ہے، نعرۂ تکبیر بھی فتنہ۔ নারায়ে তকবীর যদি আমরা গলত তরিকায় দেই, এই নারায়ে তকবীর রহমত না, এই নারায়ে তকবীরও কিতা অই যাইবো, গজব অই যাইবো। আমার ভাই অকল, দুস্ত বুজুর্গ অকল, শিক্ষার ময়দানো আমরা আগুয়াইতাম তারারে, জরুরি। দেখইন, বসুন্ধরা রায় ওপেন ইউনিভার্সিটি, আরো থুড়া নাম উম থাকতে পারে, আমার অতখান জানা আছে, নাসিকর মাঝে, নাসিক নাম শুনছইন তো জরুর। অনর সাবেক x vice chancellor, তান নাম আমার জেহেনো নাই, একবার তানরে আওরঙ্গাবাদ এক ইউনিভার্সিটিত ইনভাইট করা অইছে। তাইন কইছইন, "আমি অউ শর্তে আইমু, যুদিন এই প্রোগ্রামো মেহফুজ উমরাইন সাহাব দামাত বরকাতুহুম তানরে যুদিন ইনভাইট করা অয়।" আর মেহফুজ উমরাইন সাহাব অইলা মুসলিম পার্সোনাল ল বোর্ডর বহুত বড় এক সদস্য তাইন। মালিগাঁও তানর বাড়ি। দুইজন গেছইন প্রোগ্রামো। মেহফুজ সাহাবে বয়ান করার বাদে অউ ভাইস চ্যান্সেলর যেইন তাইন বয়ান করছইন। বড় দিলদার মানুষ, বড় সুচ, বহুত বুলন্দ আছলো তানর। অউ কইলা তাইন, "महफूज साहब, मेरा एक सवाल है, इसका जवाब आप दीजिए।" সওয়াল কিতা? সওয়াল অইলো আমার, আমি কোরআন পড়ছি, বহুত পড়ছি, যতখান আমার স্টাডি করার করছি আর করিয়ার। আমি কোরআন পড়িয়া অখান পাইছি যে কোরআনর প্রথম যে আয়াত ছয়টা, ছয় আয়াত আল্লার নবীর উপরে নাজিল অইছে, أنزل الله تعالى ست آيات، ست آيات بواسطة جبريل على قلب محمد في غار حراء قبل 14 سنة। 1400 বছর আগে গারে হেরার মধ্যে নবীর সিনাত জিব্রাইলর মারিফতে যে আয়াতগুলি নাজিল অইছে, اقرأ باسم ربك الذي خلق। হিন্দু ভাই অকল, আর এই ছয় আয়াতর মধ্যে যেটা সন্দেশ আল্লায় দিছইন হকলর আগে, যে ওয়ার্ড কোরআনর সর্বপ্রথম, এগু অইলো ইকরা। এগুর মানে অইলো পড়ো। এর বাদে অউ ভাইয়ে কর, হিন্দু ভাই, দুনিয়ার মধ্যে ইলা কুনু ধর্ম না নাই যে ধর্মর ওপেনিং স্টার্ট অইছে ধার্মিক কিতাবর মধ্যে ইকরা শব্দ দিয়া, পড়া শব্দ দিয়া, সিওয়ায় ইসলামর মাঝে। কারে কওর? আসমানর তলে জমিনর উপরে সব থাকিন মহৎ আর সব থাকিন উত্তম যে ব্যক্তি মোহাম্মদরে কওর, তান উসিলায় তান উম্মতরে কওর। কে কইতরা? সব থাকিন শক্তিশালী যে জাত, আল্লায় কইতরা। কার মারিফতে কইতরা? সব থাকিন শক্তিশালী যে ফরিস্তা জিব্রাইলর মারিফতে। খানো কুন জাগাত কওর? জমিনর মাঝে সব থাকিন মুকদ্দাস যে জমিন মক্কাতুল মুকাররমা, অউ জমিনর উপরে কওর। কিতা কওর? সব থাকিন বালা কথা, পড়ার কথা কওর। কুন ভাষায়? সব থাকিন বালা যে ল্যাঙ্গুয়েজ, আরবি ভাষায় কওর। কে কইতরা? আল্লায় কইতরা। কে কইতরা? তামাম ফরিস্তা অকলে, জিব্রাইল সেক্রেটারি ফরিস্তা অকলর, তাইন কওয়া, গোয়াকে সবে কওয়া। কে কইতরা? আমরার নবীয়ে কইতরা। কিতা কইতরা? পড়ো। আমরা আল্লার কথা মানিয়ার না, ফরিস্তার কথা মানিয়ার না, নবীজির কথা মানিয়ার না। যে কওমে আল্লার মাত ছাড়ে, যে কওমে নবী আর ফরিস্তা অকলর কথা ছাড়ে, এই কওমরে আল্লায় জীবনো কুনুদিন কামিয়াব করবা? তে তাইন কইতরা, যে ধর্মর বুনিয়াদি, হ্যাঁ, আর যে ধর্মর ওপেনিং যে ধর্ম অইছে কিতা, ইকরা দিয়া, অউ ধর্মর মধ্যে সব থাকিন বেশি না পড়নেওয়ালা, না গাওয়ার, আনপড় মানুষ কিতা লাগিন, অগুর জবাব আমারে দেও। দুনিয়া যুদিন দেখা যায়, সব থাকিন অশিক্ষিত যে সমাজর মধ্যে, ই সমাজর নাম অইলো মুসলমান, ইসলাম। অগুর জবাব দেও। তাইন তান বয়ানর মধ্যে কইতরা, লেখনির মধ্যে কইতরা যে, অলা এক কড়ওয়া সওয়াল, যেগুর জবাব আইজ দিন পর্যন্ত আমি দিতে পারছি না। কিতা দিতাম আমি? কিতা দিতাম আমি? আমার ভাই অকল, দোস্ত বুজুর্গ অকল, আমরা পড়িতাম, আমরার আওলাদরে পড়াইতাম, মেহনত করতাম, আওলাদর উপরে মেহনত করতাম। আল্লাহ তাআলায় কওয়া হুনার থাকিন আমলর তৌফিক দিতা। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. শুকরিয়া, আল্লাহ তাআলার লাখ লাখ শুকরিয়া। আমরা এত সময় যে খুব জরুরি আলোচনা এবং জরুরি মাত কথা আমরা শুনছি, আল্লাহ তাআলা আমরারে আমল করার তৌফিক দিতা। হযরত মাওলানা রুহুল ইসলাম নদভী সাহেব তান যে বিষয়বস্তু যেটা